హాయ్ గైస్, వెల్కమ్ టు మై ఛానల్. సో చాలా రోజుల నుంచి నాకు సమోసా తినాలని బాగుందనమాట. బట్ అస్సలు పాసిబుల్ అవ్వలేదు. సో ఈరోజు ఎలా అయినా తినాలని చెప్పేసి దగ్గరలో ఉన్న స్వీట్ షాప్కి వెళ్ళిపోయాము, నేను మా ఫ్రెండ్. సో అక్కడ ఇలా గిఫ్ట్ బాక్సెస్ ఉన్నాయన్నమాట. చాలా కలర్ఫుల్గా చాలా బాగున్నాయి. అండ్ స్వీట్స్ అరేంజ్మెంట్ అదంతా సేమ్ ఇండియా షాపే గుర్తొచ్చింది నాకైతే. చాలా బాగా అరేంజ్ చేశారు. అండ్ ఆల్సో మాకు ఫ్రీగా ఒక మోతిచూర్ లడ్డు ఇచ్చింది. నాకు భలే అనిపించింది అనమాట. టేస్ట్ కూడా చాలా బాగుంది. సమోసా వచ్చేసరికి అంత స్పైసీ లేదు, బట్ టేస్ట్ అయితే ఓకే.